హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వెల్గ్రో కిచెన్. ఈరోజు మనం కరోనా లాంటి విషజ్వరాలకు ఆయుర్వేదిక్లో ఉన్న ఒక మంచి కషాయాన్ని ఎలా కాయాలి అనేది చూద్దాం. కావలసిన పదార్థాలు: 1/2 లీటర్ వాటర్ తీసుకోండి, 2 గుప్పిళ్ళు వేపాకు, 2 లేదా 3 చెంచాలు పసుపు. కెమికల్ లేని పసుపు యూస్ చేయాలి. మీరు ఇంట్లో ఉంటే పసుపు కొమ్ముల్ని మెత్తగా చేసుకుని లేదంటే పసుపు కొమ్ముల్ని కొద్దిగా దంచుకొని వేసుకున్నా పర్లేదు. కెమికల్ లేని పసుపు యూస్ చేయండి. పచ్చకర్పూరం మనం లడ్డూలో తినే కర్పూరం అంటారు, లడ్డూలో వాటిలో యూస్ చేస్తాము. రెగ్యులర్గా వాడే కర్పూరం కాదండి, పచ్చకర్పూరం యూస్ చేయాలి. ఇప్పుడు కషాయం తయారు చేసే విధానం చూద్దాం. ఇప్పుడు పొయ్యి మీద బాణీ పెట్టుకొని 1/2 లీటర్ వాటర్ని బాగా బాయిల్ చేసుకోండి. ఇప్పుడు ఈ బాయిల్ అయ్యే వాటర్లో 2 గుప్పిళ్ళు వేపాకు వేసుకోండి. వేపాకు నీట్గా క్లీన్ చేసుకోండి వాటర్లో. ఇందులోనే పసుపు కొమ్ములు నేను దంచుకున్నానండి. ఈ దంచుకున్న పసుపు కొమ్ములు 3 స్పూన్స్ వేసేసుకోండి. వేసుకొని బాగా బాయిల్ అవ్వనివ్వండి. కషాయం బాగా బాయిల్ అవ్వాలి. వేపాకు కషాయాన్ని మీరు మార్నింగ్ ఒక స్పూను, టీ స్పూన్ చాలండి, ఎందుకంటే కషాయం కాబట్టి ఎక్కువ తాగితే వేడి చేస్తుంది. మార్నింగ్ ఒక టీ స్పూను, నైట్ ఒక టీ స్పూను తీసుకుంటే సరిపోతుంది. మిగిలింది మీరు శానిటైజర్గా యూజ్ చేయొచ్చు. ఇంట్లో బాటిల్లో, స్ప్రే బాటిల్లో వేసుకొని స్ప్రే చేసుకున్న బ్యాక్టీరియా కానీ ఏమన్నా ఉంటే పోతుంది. మీ శానిటైజర్ కంటే ఇది బాగా పనిచేస్తుంది, మన నార్మల్ శానిటైజర్ కంటే. కషాయం బాగా బాయిల్ అయింది కదా, ఇప్పుడు దీన్ని స్టవ్ ఆఫ్ చేసుకుని ఫిల్టర్ చేసుకుందాం. ఈ ఆకులు రాకుండా మనం కషాయాన్ని ఫిల్టర్ చేసుకుందాం. ఇప్పుడు ఫిల్టర్ చేసుకున్న కషాయంలో పచ్చకర్పూరం పొడి చేసుకొని వేసేసుకోండి. దీన్ని నేను ఒరిజినల్ పసుపు కొమ్ములు తీసుకున్నాను కాబట్టి పసుపు కొమ్ము ఉండే రంగు బట్టి ఇది కొద్దిగా రెడ్డిష్గా వచ్చింది. అదే మీకు పసుపు కలర్లో ఉండే కొమ్ము అయితే మీకు పూర్తిగా పసుపు కలర్లో ఉంటుంది కషాయం అనేది. ఇప్పుడు ఈ కషాయాన్ని 1 స్పూన్ మార్నింగ్, 1 స్పూన్ ఈవినింగ్ తీసుకుంటే సరిపోతుందండి. మిగిలిన కషాయాన్ని మీరు శానిటైజర్గా యూజ్ చేయొచ్చు. స్ప్రే బాటిల్ వేసి ఇంట్లో మీరు స్ప్రే చేసిన బ్యాక్టీరియా అనేది పోతుంది. ఇది మీరు ఒక 10 to 15 డేస్ డైలీ యూజ్ చేయండి, మీకు రిజల్ట్ అనేది తెలుస్తుంది. ఇంట్లో ఏదైనా స్ప్రే బాటిల్ ఖాళీగా ఉంటే దాంట్లో మిగిలిన కషాయాన్ని అందులో మీరు వేసేసుకోండి. ఈ విధంగా మీరు ఇంట్లో శానిటైజర్గా యూజ్ చేయొచ్చు మిగిలిన కషాయాన్ని.